야외 휴대용 접이식 캠핑 장작 스토브 추천 3. 안녕하세요. 오늘은 체인지 무어 야외 휴대용 접이식 2차 연소 캠핑 우드 스토브를 소개해드릴게요. 이 제품은 다목적 연료 스토브로 스테인리스 스틸 재료로 제작되어 내구성이 뛰어나요. 3에서 5명이 사용하기에 딱 좋고 일반 야외 환경에서 사용할 수 있어요. 연료로는 파이어우드를 사용하며 점화 장치는 별도로 구매해야 합니다. 이 스토브는 조립이 간편하고 필요한 부품이 모두 포함되어 있어 편리해요. 하지만 연통이 조금 짧아서 아쉬운 점이 있지만 가격 대비 퀄리티가 좋다는 평가를 받고 있어요. 작고 이쁜 디자인 덕분에 캠핑이나 야외 활동에 어울리며 다음 여행 때도 재구매할 의사가 있는 분들이 많아요. 생각보다 작지만 성능은 괜찮다는 후기도 있어요. 캠핑을 즐기는 여러분께 추천드리는 제품이니 한번 고려해보시는 건 어떨까요? 감사합니다. 여러분 안녕하세요. 오늘은 스밀로돈의 접이식 스테인레스 스틸 장작 스토브를 소개해드릴게요. 이 제품은 캠핑이나 야외 활동 시에 따뜻한 음식을 요리하기에 딱 좋은 스토브예요. 스테인레스 스틸로 만들어져서 녹슬거나 부식되지 않아요. 또한 설치도 매우 간편하답니다. 고기나 야채를 구워 먹을 수 있는데 널리 사용되며 내부에 실버 도금이 되어 있어 추위에도 견딜 수 있어요. 또한 관찰 거울이 달려있어 장작을 더 잘 볼 수 있어요. 배송도 빠르고 제품도 너무 좋다는 리뷰가 많아요. 다만 몇몇 고객들은 연통 연결이 어렵다고 하니 참고하시면 좋을 것 같아요. 이렇게 훌륭한 제품을 만나볼 수 있어서 정말 기쁘네요. 여행이나 캠핑을 즐기시는 분들께 추천드립니다. 감사합니다. 안녕하세요 여러분. 오늘은 캠핑을 즐기시는 분들을 위한 아주 특별한 제품을 소개해드릴게요. 이 제품은 접이식 캠핑 장작 스토브로 초경량 핫텐트 스토브로 굴뚝 파이프, 야외 스테인레스 스틸 장작 화로인데요. 이 제품은 캠핑 미니 텐트 스토브로 용광로 본체 크기는 30.59.55.5cm이고 굴뚝 길이는 2.5m예요. 무게는 4.85.05.2kg로 가벼운 편이에요. 이 제품은 변형 방지 스테인레스 스틸로 만들어져서 튼튼하고 내구성이 좋아요. 캠핑 중에 간단하게 설치할 수 있어서 편리하고 불티 방지 연통과 연통 조이개가 기본 옵션으로 제공되어 더욱 편리하답니다. 이 제품은 캠핑을 더욱 즐겁고 편리하게 만들어줄 거예요. 꼭 한번 체험해보세요.